మా హాస్టల్ బ్యాక్ సైడ్ అనమాట. ఇది ఎంత మంచిగా ఉంటుందో వ్యూ. అండ్ ఇక్కడ వచ్చేసి ఈ సైడ్స్లో ఈ ఫ్రూట్స్ అన్నీ ఉన్నాయి. ఇది వచ్చేసి క్యాషియోస్ అనమాట. చూడండి, ఇవి ఇప్పుడే సీడ్స్ వచ్చాయి, ఇంకా ఫ్రూట్ రాలేదు. చాలా ఉన్నాయి. ఇదంతా రోడ్ సైడ్ అంతా ఉంటుంది అనమాట. అండ్ ఇక్కడే వాటర్ యాపిల్స్ కూడా ఉన్నాయన్నమాట. వాటర్ యాపిల్స్ అయితే ఫుల్ కాసేసింది ఈ చెట్టు అయితే. అసలు అవి చూస్తానే నాకు అనిపించేసింది కోసేయాలి అని చెప్పేసి. అండ్ నాకైతే ఫ్లవర్స్ అయినా ఫ్రూట్స్ అయినా ఫుల్ ఉన్నాయంటే వాటిని ఖచ్చితంగా తెంపేసేయాలి. అది అనమాట, అది ఒకలాంటి సాటిస్ఫాక్షన్. చూడండి, తెంపేశాను. అండ్ టేస్ట్ కూడా బాగుంది. అండ్ చూడడానికి అయితే సూపర్ ఉందన్నమాట. చూడండి అసలు ఎంత అంటే చాలా బాగా కాసాయి. బల్జ్ చాలా కాసాయి అన్నమాట. అండ్ ఇక్కడ వచ్చేసి మళ్ళీ మ్యాంగో ట్రీ కూడా ఉందన్నమాట. ఉండండి చూపిస్తాను. ఇదైతే ఇంకా చెట్టే కిందకు వచ్చేసింది.